안녕하세요, 아영입니다. 람쥐 실시간 켰어요. 엥? 아니요? 무슨 소문이요? 오, 애깨먹음 천재가돼요? 먹어봐야겠어요. 냠냠냠냠. 갑자기 머리가 구획. 괜찮아요. 안녕. 그래. 그럼 내일 11시까지 놀이공원으로 나와. 안녕하세요. 신세인단의 노래 1와서 세분 아영입니다. 이지은, 너 우리 돈 보고 나왔잖아. 모를 줄 아니? 뻔뻔하네. 나 사실 속마음에 했거든? 손 들이고 아는 척하지 마. 그리고 돈은 갚는다고 했지? 이번 주 나중에